ครับ ตัวกบ พอดีป่น แต่ตัวบ่ใหญ่ปานใด สวัสดีครับผม ทักทายยามแลง สระน้ำหม่องเก่า ตั้งแต่เคยหากิน ก็ตกครับ ที่แรกๆ ครับผม นี่แหละ ข้าย่างอ้อมสระ ค่ำแล้วพี่น้อง 5 โมงแล้ว ที่มาย่างอ้อมสระมันมาหยังดอกครับ มาใส่เบ็ดกบ พาพี่น้องมาใส่เบ็ดกบครับผม พอดีแต่เว็นค่ำค่อย บ่หลายดอกพี่น้อง เบ็ด 10 กว่าหลัง นี่ครับเบ็ด มันย่างไฟเบิ่งยามมื้อคืน คือจั่งทรงว่ากบมันหลายนะ ก็เลยสิมาใส่ลองเบิ่งว่าสิมีกบถืกบ่ ใส่มาได้สี่หลังแล้ว ใส่ไปเรื่อยๆ ใส่รอบสระแล้วครับผม 10 กว่าหลัง ที่เหลียวๆ เห็นอยู่ตอนนี้ ถืกตัวหนึ่ง บ่ได้เอากล้องซูมมาก็เลย น้องอาจจะเหลียวบ่เห็นเนาะ อยู่ฝั่งพู้น ถืก หอยอ่อนต้อนเงิน วันได้ไปเอาดอกครับ เพราะว่าค่ำๆ ก่อน ค่ำๆ จั่งสิมายามเบิ่งครับผม ตอนนี้มันก็บ่ทันได้ขึ้นมากินหญ้าคักปานใด มันยังตื่นอยู่ เพราะว่าควายมันก็นอนน้ำอยู่ครับ อาจจะตื่นควายนอนน้ำ มันยังบ่ทันได้ขึ้นมากิน เดี๋ยวต้องให้มันเงียบๆ ก่อน กบช่วงนี้โตก็สิใหญ่เติบแล้วล่ะครับผม เดี๋ยวจักหน่อยจั่งมายามครับ มาลุ้นนำกัน ว่าสิถืกจักโต โอ้ย ยามเบ็ดก่อนพี่น้อง หลังนี้เหยื่อหล่อน อ้า หลังนี้ก็ร่อน โอ้ สองหลังเลยพี่น้อง ร่อนติดกันเลย เอา หลังนี้ก็ร่อนพี่น้อง แต่หลังร่อนๆ แท้บาดนี่ เออ ร่อนติดๆ กันเลย สามหลังเลย หลังสี่ก็ร่อน อ๋อ มีแต่ร่อนๆ พี่น้อง ร่อนสามหลัง สี่หลังติดกันล่ะ โอ้ หลังนี้ติดพี่น้อง หลังนี้ติด นะ หลังนี้ติด เดี๋ยวปลดซะก่อน ปลดกันเด้อพี่น้องเด้อ เห็นหุงบ่เนาะครับ มืดปานนี้ ไอ้ตัวนึงละ เดี๋ยวใส่ต่อไปอีก โอ้ หลังนี้ก็ร่อนพี่น้อง ไปตามเมียก่อน ร่อน โอ้ หลังนี้ถืกพี่น้อง ถืก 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 นี่ ตัวบ่ใหญ่ปานใด ต่อไปครับผม โอ้ย แมงบินเข้าตาพี่น้องเอ้ย โอ้ย หลังนี่ถืกพี่น้อง เอาหลังมันถืกก่อน ตัวบ่ใหญ่ปานใดดอก นี่ครับ พอดีสองตัวปนนี่แหละ เดี๋ยวหลังต่อไปครับผม ถืกอีกแล้วพี่น้อง ตัวส่ำเขียดโม่นี่ โอ้ย ตัวส่ำเขียดโม่นี่ละ คักแท้ โอ้ย นี่นะ ส่ำเขียดโม่นี่ ว่าแต่ขึ้นชื่อกบเอาเบิด หลังสุดท้ายครับบาดนี้ โอ้ หลังสุดท้ายก็ถืกพี่น้อง ตัวใหญ่ถืกอยู่หลังสุดท้าย หลังสุดท้าย โอ้ย โอ้ย เกือบบ่ได้พี่น้องเอ้ย หลุดมือ มันบ่เต้นเข้าถุง เต้นลงน้ำ ดีว่ามันลงไปบ่ไกล คุบเอา เรียบร้อยครับผม ค่ำพอดี เออ มืดพอดี ยามรอบแรกพี่น้อง เป็นจักโต เบิ่งกัน ยามรอบแรกเลยนี่ เนี่ย หนึ่ง สอง หนึ่ง สอง สาม สี่ ยามรอบแรกได้สี่โตพี่น้อง เดี๋ยวจักหน่อยมายามอีกครับผม ไต้ไฟบาดนี่ ตอนนี้มันมืดแล้ว รอให้กบขึ้นมากินซะก่อน มายามรอบสองครับพี่ โอ้ หลังนี่ถืกพี่น้อง ถืกแล้ว ตัวงามอยู่ โอ้ย ตัวงามพี่น้อง ตัวงามอยู่ ตัวเขียวเงาๆ เลย เติมเหยื่อไว้ ต่อไปพี่น้อง ทางนี้บ่รอด ทางนี้ก็บ่รอด แต่ว่ากบเต้นขึ้นแต่ฝั่งพุ้น หลังนี้รอดพี่น้อง หลังนี้รอด เดี๋ยวขอเวลาใส่เหยื่อก่อนเด้อ ถืกอีกแล้วพี่น้อง หลังนี้ นี่ ถืกอีกแล้ว เดี๋ยวปลดก่อน นะครับ โตกบ พอดีป่น แต่ตัวบ่ใหญ่ปานใด ใส่เหยื่อไว้พี่น้อง คือดีลงไปไกลเลยนะ อันสุดท้ายบ่ถืกพี่น้อง เดี๋ยวแยงเบิ่งอ้อม ตากบก็เต็มหนองอยู่ แต่ว่ายังบ่ได้ขึ้นกินเบ็ดพี่น้อง รอบนี้ได้สามตัว ก็บ่ใหญ่ปานใด ถือว่างามๆ ตัวพอดีงามๆ โอ้ น้อง งู งูปลา มันฮ้อน มันหาหม่องลงน้ำ พุ้นน่ะพี่น้อง กบ ยังเห็นตากบอยู่ในหนองพุ้นพี่น้อง มันบ่ขึ้นกินเบ็ดอยู่ ตามันยังอยู่ในน้ำอยู่ มันลงเล่นน้ำอยู่ เดี๋ยวมาอีกรอบหนึ่งครับผม มายามรอบสามครับพี่น้อง พ้ออึ่งน้อยตัวหนึ่ง อึ่งน้อยออกหากิน หากินมดกินแมง รอบสามนี่สิมีจักตัวกันเนาะ เนาะ อ๋อ มีอยู่พี่น้อง อีกตัวหนึ่งอยู่ สิบ่แม่นหลุดเบิดไปเนาะ เนาะ เดี๋ยวพี่น้อง ถืกอยู่ตัวหนึ่งอยู่ครับผม เดี๋ยวเอาเหยื่อลงไปก่อน มันอยู่ลึก เดี๋ยวจะพาพี่น้องลงไปเบิ่ง นี่ครับ ถืกอยู่ตัวหนึ่ง เดี๋ยวปลดก่อนครับผม พอดีงามๆ เรียบร้อยครับผม อันนี้ก็บ่หล่อน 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 กบกินบ่เนาะพี่น้องบาดนี้ รอบนี้ กบคือนั่งเฝ้าเบ็ดเนาะพี่น้องเอ้ย กบบ่กินเบ็ดเลย นั่งเฝ้าเบ็ดต้องมองแตงแมงอยู่แหม เอ้า ถืกครับพี่น้อง หลังนี้ถืก ถืกครับ ถืกพี่น้อง ถืก เดี๋ยวลงไปเอาก่อน ถืกนะพี่น้อง ใส่เหยื่อไว้ครับผม ใส่เหยื่อไว้มันลุ้นมันเช้า ไปพี่น้อง หลังต่อไป เงียบครับ ทางบ่กิน กบนั่งเฝ้าเบ็ดอยู่ โอ้ หนากบ แย่งไฟไป กบนั่งเฝ้าเบ็ดอยู่พี่น้องเอ้ย มันบ่กินเบ็ด หลังนี้ร้อนครับ หลังนี้ร้อน ใส่เหยื่อก่อน บ่กินเบ็ดพี่น้อง เบิดทุกหลังเลย ครบแล้ว เดี๋ยวมื้ออื่นเช้าครับ มื้ออื่นเช้ามาลุ้นนำกันครับผม ยามเบ็ดหลังสุดท้ายแล้ว บ่ติดครับผม ได้สองตัวรอบนี้ อื่นเช้ามาลุ้นนำกันเด้อครับเด้อ ถุงกบหายพี่น้อง เอาแขวนไว้นี่ล่ะ มัดปากแล้วก็แขวนไว้ ถุงกบหายบาดนี่ ต้องมีคนมาเอา ได้กบอยู่ประมาณ 10 ตัวมันลำขึ้นนี่ แถวนี้ก็บ่เห็นพี่น้อง บ่มีแถวนี้ คันว่าหมาคาบนี่ หมาคือสิเอาลงจากต้นไม้บ่ได้ดอกติเนาะ คนล่ะ เมื่อคืนผมได้ยินเสียงหมาเห่าอยู่ ออกมายืนเบิ่งอยู่ แต่ว่าบ่เห็นคน ใส่เบ็ดถ่ายคลิปเมื่อคืนเนี่ยพี่น้อง ผมบ่ทันได้ลงคลิปอยู่ ตื่นยามมื้อเช้ามาว่าสิมายามตื่มกัน เป็ด เออ เฮ้ย เป็ดก็หาย เบ็ดก็หายพี่น้อง บ่มีกบจักตัวพี่น้อง หายเบิดเลย บ่ถืกกบจักตัว เขาพยายามปลดเอามาขึ้นนี่แหละ โอ้ เฮ็ดกันคักแท้วะ พี่น้องบ้านนาท่ม เช้านี้ผู้ใดได้ซื้อไอ้กบที่มีคนเอาไปขายหั่น แจ้งเบาะแสให้แหน่เด้อครับเด้อ ผมบ่เอาผิดผู้ซื้อดอก ผมสิเอาผิดผู้เอาไปขายนี่นะ ผู้ลักไปขายเนี่ย เป็ดอยู่ไอ้กบ มันต้องมีกบถืกเบ็ดยามมื้อเช้า ตัวหนึ่งสองตัวแล้วอยู่ดอก อันนี้บ่มีจักตัวเลย กบกะบ่เห็น ถุงเขียว ผมใส่ถุงเขียวไว้เมื่อคืน ถ้าเบิ่งคลิปแล้วสิเห็นอยู่ครับ คืนได้รวมกันแล้วกบ 10 ตัวครับเมื่อคืนนี่ ยามมื้อเช้านี่บ่มีกบจักตัวเลย แล้วก็เบ็ดก็หาย หายไปหลังหนึ่งบ่ เพราะขี้คร้านย่างอ้อมไปทางพุ้น ย่างอ้อมไปก็บ่ถืก เพราะว่าเหลียวเบิ่งแล้วบ่มีกบจักตัว หาเศษซาก คันว่าหมาคาบ หาเศษซากของปลาก็บ่มี คนเอาคักๆ เพราะว่าหายสองเทื่อแล้วครับ เทื่อแรกนั้นผมเอาถังขี้เดียนมาตั้งไว้ ถังขี้เดียนผมก็หายนานแล้ว อันนี้รอบสอง กบ แต่ผู้ใดมีเบาะแสก็คอมเมนต์ใต้คลิปให้ผมแหน่เด้อครับเด้อ ผมสิเอาให้หนักเลยแหละ มันบ่ได้กบจักตัวนี่ บ่เหลือกบจักตัวเลย อยู่ในเบ็ดก็บ่เหลือจักตัว ซ้ำบ่หนำกะเบ็ดก็หายไปนำ เบ็ดหายไปนำหลายหลังอยู่ พระก็ลั่นระฆังนะพี่น้อง หมาเห่าช่วงหนึ่งอยู่เมื่อคืนนี่ หมาเห่าแต่งบึ้นอยู่ ผมก็ลุกออกมาเบิ่งอยู่ แต่ผมบ่ได้เปิดไฟ ผมส่องเบิ่งอยู่ บ่เห็นคนหยัง เพราะว่าหมาก็เซาเห่าแหม แป๊บหนึ่งหมาก็เซาเห่า ไปแล้วครับผม เดี๋ยวได้ไปตัดต่อคลิปลงตอนเช้า ฝากกดไลค์ กดแชร์ กดติดตามนะครับเด้อ ผู้ใดมีเบาะแสก็ใส่คอมเมนต์ใต้คลิปนะครับผม พี่น้องใกล้ๆ นี่แหละ พ้อกันคลิปต่อไปครับผม